Πέτε μου. Παρακαλώ. Σαββάς! Σάβα. Πώς ήρθανε? Έλα μάνα. Σαββάς! Γιαβάς! Μάνε χατάς. Νιονιό Μαξούλ, ταμάμ. Σάβα, σιγά. Μάνε γίνεται χατάς. Να εις δουνούς, εντάξει. Tamam anne, tamam. Εντάξει μάνα, εντάξει. Ай bakalım Savaş. Ай bakalım. Άιντε μπράβο Σάβα, άιντε μπράβο. Ασυχτήρ τσαρμούτ. Ας το διάβολο Σαρμούτα. Γιασμίν, Γιασμίν. Γιασμίν, έλα εδώ. Μπαμπά. Ömer. Yavrum. Levet. Gel bu baba. Kupepe, çaylayni. Ay kulsum Ömer. Ay kulsum. Ana? Ömer, αγόρμ, Λεβέντ, έλα στο παπά. Κουπέπε, τσι άιλαϊλε. Μπράβο Ömer, μπράβο. Η μαμά? Anne, kabine, bu kaka. Η μαμά είναι στο καμπινέ, χέι. Tamam Ömer, tamam. Καλά Ömer, καλά. Afet, aman. Karşı Yavuz Moran. Αφέτ, αμάν. Απέναντι, Γιαβούς Μωράν. Gözleri deniz bilmez. Ah bilemez yaralarım sarar. Ayıma düşüyorsun belki aklın değilsin. Yine de gel bir senin yanında olalım. Bre. Budala Savaş Baldar. Vre. И будала Савас Балтар. Asıktır Yavuz Moran. Maksul zurdan buradan he? А что дьяволу Явуз Моран? Πολλά ζουρταφέρτα είσαι. Yetsikil pedevenk. Yasmin, güzel kozum. Beni seviyorum. Ай, πηδήξου παπάρα. Γιασμίν το όμορφο μωρό, πολύ το αγαπώ. Yasmin bre yavuklum. Adam babadam. Η Γιασμίν βρε γυναίκα που πάντα. Buz. Yaklaşan Baldar. Açacak. Hadi git. Çok aç o da. Κρυάδες, η γυναίκα Σάβας Μπαλτάρ είναι τσιτσεκ. Άντε, πάρε δρόμο σπίτι. Dazir bir bre yalama. Dazir bir surt purt agravun. Τι δεις βρε γυαλαμά, τι λέει, κούισε του τσιφάς. Git sokağa Savaş. Git sokağa. Haydi bu. Πάρε δρόμο Σάβα, πάρε δρόμο. Άντε, πάινε. Bu şadi Yavuz Moran. Bu şadi. Tamam. Haydi mi burbur. Bambum bana be. Ήρεμα Γιαβούς Μωράν, ήρεμα, εντάξει. Άντε μη μνίχτα πέτια. Yasmin. Bre, musafir. Maksul şamata bre. Maksul şamata. Vay. Βρε, μουσαφίρδες. Πολύ σαματά, βρε. Πολύ σαματά. Βάι. Tamam, καλό, Tamam.
güzel hanım, çok güzel. Καλό. Όμορφο μωρό. Πολύ όμορφο. Sucuk lokum bre, şerbet. Sucuk lokum bre, şerbet. Maşallah maşallah, bereket. Μπράβο, μπερεκέτ. Sus bre, sus! Αβράντι νησίχτε μηνύ! Σταματήστε τα νεύρα μου. Boşandı savaş, boşandı. Ne haber bre Yavuz? Ηρέμψε Σάβα, ηρέμψε. Τι χαμπέρια βρε Γιαούλ. Yasmin seviyorum. Sevda bre. Sevgi sevda. Γιασμίν, σ' αγαπώ. Είμαι ερωτευμένος, πολύ ερωτευμένος. Haydi. Άιντε! Evet Yasmin, evet. Oklamaya getirsinlersin. Aşağı bakalım. Ναι, Γιασμίν, ναι. Μου έρχεται καμιά μέρα να σε κλέψω με ελικόπτερο. Sus bre, sus! Alak alak! Baglarem bre abudru! Ol sup sofim bakçe! Σταματήστε βρε, σταματήστε. Κιέμ. Τι πεις βρε το χώμα κι εγώ στη φυλακή. Gel bre. Gel bre yalama. Gelin çocuğa. Έλα βρε γαλαμά, σε σκάψω το σπίτι. Ai sikti bre gursus! Amursus! Θα στο διάβολο βρε γουρσούς, αγουρσούς. Aman bre, aman. Dayanamadı. Ήμαρτον, ηρεμήστε. Benim nyonyo Yavuz Moran! Yasmin! Az Yavuklum! Takimları! Omer Toglan! Ve Kütük Dolap! Az Gazir! Βάλτο στο μυαλό Γιαούλ Μωράν. Η Γιασμίν είναι η γυναίκα μου. Έχουμε μαζί και ένα μωρό, τον Ομέρ, και χαζερεύουμε και δεύτερο. Bulum kefte savaz baldar. Bulum kefte. Χέσκα στα βασπαλτάρ, χέσκα. Kaplama karafatma. Açısımız ama. Μας είπασες του καράφατ καπότα. Yasmin acıyavuklum. Dünya kaçırma. Η Γιασμίν θα είναι η γυναίκα μου, ο κόσμος να χαλάσει. Aman bre, aman. Tutun defterdi. Αμάν βρε αμάν, μαλάκες, Pastake salyaras piskir. σκουπίστε τα σάλια σας με ένα μπισκύρ. Mujalla oslun. Ayuru ke defter. Σας έχουν γραμμένη στο παλιό το Δευτέρ. Benim a lesbo. Etaki a titek. Γίνηκε λεσβία και τα φτιάξα με τσιτσέκ. Evet Yavuz, evet Savaş. Takim Al-Yasmin, seviyorum. Ναι Γιαβούλ, ναι Σαβάς, τα φτιάξαμε τη Γιασμίν. Γιασμίν μωρό μου, σ' αγαπώ. Seviyorum titek, seviyorum. Κι εγώ σ' αγαπώ τσιτσέκ, κι εγώ σ' αγαπώ. Yok! Yok! Oy! Oy!
Δαγκούλη για την πρώτη προσπάθεια. Και πάμε μετά τα τηλεοπτικά.